안녕하세요. 효초TV 채널 방문을 환영합니다. 다른 언어로 보고 싶다면 설정 자동자막에서 우리나라 언어를 선택하세요. 오늘은 가래 배출과 마른 기침에 좋은 천연 치료제 음식 4가지 식품으로 만드는 법 알려드립니다. 감기와 독감 등을 완화하고 예방하여 중년과 노년의 기관지, 호흡기 건강에 도움이 됩니다. 질문자 김복수님의 기침 멈춤, 가래 제거에 좋은 천연 치료법에 대한 답변입니다. 수업 시작합니다. 가래가 많아 기침이 나오려고 할 때 억지로 참는 것은 건강에 좋지 않습니다. 기침은 우리의 신체가 호흡기에 과도하게 쌓여 있는 가래를 제거하는 방법 중 하나인데요. 기침하는 것이 힘들고 고통스러운 문제이기에 가래 제거와 기침을 멈추게 하려 합니다. 많은 사람들이 가래 배출과 기침을 그치게 하기 위해 다양한 방법을 찾고 있습니다. 병원을 다니며 치료를 하며 여러 가지 자연 가래 제거 치료제, 자연 기침 치료제를 만들고 있습니다. 첫 번째 자연 치료제 재료는 마른 기침에 좋은 음식과 호흡기에 좋은 음식, 생강인데요. 생강 두 쪽을 껍질을 벗겨 흐르는 물에 깨끗하게 씻어 물기를 털어 잘게 잘라 준비합니다. 생강은 호흡기와 기관지 충혈을 억제하는 약물인 충혈 완화제 효능이 있습니다. 콧물 재채기를 억제해주는 역할을 하는 항히스테민제의 성분도 들어있는데요. 기도를 확장시켜 폐를 깨끗하게 만드는 데 큰 도움이 됩니다. 마른 기침에 효과를 보이며 기침을 원활하게 할 수 있도록 도와 가래 제거 효과가 있습니다. 농촌진흥청 자료에 따르면 생강은 진저롤 성분이 들어있고 활성 성분이며 항염 효과가 뛰어난데요. 폐렴, 이관지염, 호흡기 감염의 자연 치료를 위해 널리 사용되고 있는 식품입니다. 두 번째 재료 준비는 기침을 해소하고 가래 제거에 좋은 음식 양파인데요. 양파 반쪽을 껍질을 벗겨 흐르는 물에 깨끗하게 씻어 물기를 제거하고 잘게 잘라 준비합니다. 강력한 천연 항생제인 양파는 바이러스와 박테리아에 대항할 수 있는 신체 면역력을 높여주는데요. 거담제 성분도 들어있어 쌀쌀한 환절기인 가을과 겨울에 많이 먹으면 좋은 식품입니다. 천연항산화제 플라보노이드, 폴리페놀, 케르세틴 성분은 소염, 천연항생제 작용을 하는데요. 염증 제거, 가래 배출, 기침을 자연적으로 멈추게 하고 호흡기 질환을 없애는데 좋은 천연 치료제입니다. 세 번째 재료 준비는 염증 완화, 가래 해소, 기관지에 좋은 음식 천연 발효 사과 식초인데요. 천연 사과 발효 식초는 사과가 많이 들어간 자연 발효 식초가 좋으며 2스푼을 준비합니다. 천연 사과 발효 식초는 염증, 가래, 기침을 해소하고 인후통 치료 효과가 뛰어납니다.
식후에 사과 식초 1에 물 9를 섞어 각을 하면 입속의 다양한 염증 예방에 도움이 됩니다. 천연 사과 발효식초는 천연 벌꿀과 같이 먹을 때 최고의 효과를 얻을 수 있습니다. 네 번째 재료 준비는 기침 멈춤, 염증 제거, 가래에 좋은 음식, 기관지에 좋은 음식 천연 벌꿀인데요. 천연 벌꿀은 설탕이 들어가지 않은 천연 벌꿀 4스푼을 준비합니다. 어린이와 노년에 많이 발생되는 가래 제거와 마른 기침을 해소하는데 놀라운 효능이 있습니다. 연구에 따르면 천연 벌꿀은 야간 기침과 마른 기침을 완화시키는 것으로 밝혀졌습니다. 때문에 감기, 독감에 걸려 가래가 많고 기침을 자주 하며 염증이 있을 때 꿀을 먹으면 큰 도움이 됩니다. 염증, 통증, 가래 제거, 기침에 좋은 음식, 생강 천연 치료제 만들기 알려드립니다. 재료 준비는 생강 2쪽, 양파 반쪽, 천연 사과 발효식초 2스푼, 천연 벌꿀 4스푼, 물 2스푼을 준비합니다. 준비한 모든 재료를 믹서에 넣고 갈아서 병에 담아 밀봉하여 냉장고에서 1일 숙성하여 먹습니다. 가래 배출과 마른 기침에 좋은 음식, 생강 천연 치료제 먹는 법 알려드립니다. 하루에 1스푼씩 7일 동안 매일 3번 식후에 섭취하며 2일 동안 쉬고 다시 7일 동안 먹습니다. 개인적인 차이가 있으며 생강, 양파의 매운맛은 과잉 섭취하면 속쓰림이 생길 수 있습니다. 건강하세요. 시청, 구독, 좋아요, 댓글 감사합니다.